Hi friends, this is Durgaprasad Vlogger. మీ ముందుకి చాలా ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ని తీసుకొచ్చాను అనమాట. మీ ముందుకి ఆ ఫ్యాక్ట్స్ ఏంటో త్వరగా చూసేద్దాం. చూసే ముందు సబ్స్క్రైబ్, లైక్, షేర్ చేయండి ప్లీజ్ త్వరగా. ఈ భూమి మీద అత్యంత కఠినమైనది, ఎలాంటి పరిస్థితుల్లో అయినా బ్రతికేయగలిగేది ఒకటి జీవి ఉందండి. అది అందరికీ తెలుసు. అదేంటో మీరు గెస్ చేయండి. అదేనండి బొద్దింక. మనం భూమి అవతరించినప్పటి నుంచి ఉన్నదని కూడా చెప్తున్నారు. సో దీనికన్నా సేమ్ ఇలాంటి జీవి ఇంకొకటి ఉందండి. అదే నీటి ఎలుగుబంటి అని అంటారు తెలుగులో. దీన్ని ఇంగ్లీష్లో థర్డ్ గ్రేడ్ అంటారనమాట. ఈ జీవి కూడా డైనోసార్ల కంటే ముందు ఈ భూమి మీద జీవనం సాగిస్తూనే ఉందండి. 500 డిగ్రీల ఉష్ణోగ్రతల వద్ద కూడా, అలాగే -50 డిగ్రీల ఉష్ణోగ్రత వద్ద కూడా బతకగలదు. సో ఎలాంటి వాతావరణం లేని అంతరిక్షంలో కూడా ఇది బతికేస్తుందంట. పెద్దపులి నాలుక చాలా స్ట్రాంగ్ అంటండి. ఈ ప్రపంచంలోనే పెద్ద స్ట్రాంగ్ అయిన నాలుక ఏదైనా ఉన్నదంటే పెద్దపులి నాలుక అనమాట. టైగర్ టంగ్ అనమాట. ఇది ఆ నాలుకతో ఈ దేన్నైనా నాకితే మొత్తం చర్మం కానీ, జంతువుల్ని నాకినప్పుడు కానీ గట్టిగా ఆ మొత్తం చర్మం కూడా ఊడిపోతుందంట. అంత స్ట్రాంగ్ అయిన నాలుక అనమాట. అంటే ఇప్పుడు వాల్కున్న పెయింట్ ఉంది, వాల్కి పెయింట్ ఉంటే నాకింది అనుకోండి, పెయింట్ మొత్తం ఊడొచ్చేస్తుందంట. అంత స్ట్రాంగ్ అనమాట. తేలు గురించి వినే ఉంటారు. దాన్ని చూస్తేనే కొంతమంది చాలా భయపడుతూ ఉంటారు కూడా. కొంతమందిని అయితే కరిచి ఉంటుంది. సో దీని తేలు విషయం వచ్చేసి చాలా పాయిజనస్ అనమాట. సో ఈ తేలు విషయాన్ని చాలా విలువైనదనమాట. ప్రపంచంలోనే అత్యంత విలువైన పాయిజన్గా ఈ తేలు విషం ఉంది. అయితే ఈ తేలు విషాన్ని కొన్నింటికి విరుగుడుగా యూజ్ చేస్తారంట. సో తేలు విషం కూడా చాలా ఖరీదైనది. ఎప్పుడైనా ఎక్కడైనా చూస్తూ ఉంటాం కదా, జూ పార్క్లో కానీ ఎక్కడైనా మనం బయటకు వెళ్ళినప్పుడు ఉడతలు కనబడుతూ ఉంటాయి. ఈ ఉడతలకి ముందు 2 పళ్ళు కనబడుతూ ఉంటాయి కదా, ఆ పళ్ళు ఎప్పుడు పెరుగుతూనే ఉంటాయంటే ఎప్పటికీ. హిల్స్ అనే సముద్రపు చేపలు తన శరీరం నుంచి విద్యుత్ ఉత్పత్తి చేయగలవు అనమాట. ఎంత విద్యుత్ ఉత్పత్తి చేస్తాయో తెలుసా? ఒక మనిషిని చంపేంత ఉత్పత్తి చేసే విద్యుత్ ఒక మనిషిని కూడా చంపేయగలవు. అంటే 500 వోల్ట్ల పవర్తో ఇది విద్యుత్ని ఉత్పత్తి చేసుకోగలవు అనమాట. ఇలానే అవి వాటి నుంచి పోయి కాపాడుకుంటూ ఉంటాయి. అడవికి రాజు లైనే అని అంటారు. కానీ ఆడసింహం మాత్రం 190% పైనే వేటాడుతూనే ఉంటుంది. ఆడసింహం వేటాడే మాంసం మగసింహం తింటుంది. మగసింహం తన గుంపును కాపాడుకోవడానికి రక్షణగా ఉంటుందన్నమాట. డాల్ఫిన్స్ గురించి తెలుసు, కానీ అవి చాలా అత్యంత తెలివైనవి కూడా జీవులు. సో ఈ డాల్ఫిన్స్ దగ్గర మనం అద్దం పెడితే వాటిని చూసుకొని మన మనుషుల్లాగానే అవి ప్రవర్తిస్తాయి అన్నమాట. అంటే వాటి అందాన్ని అవి చూసుకోగలుగుతాయి అన్నమాట. ఇప్పటి వరకు చాలా మటుకు పక్షుల గురించి వినే ఉంటారు. చాలా మటుకు ఈ పక్షుల్లో ఒక వెరైటీ పక్షి ఒకటి ఉందండి. ఇది నిద్రపోతూనే ఆకాశంలో ఎగురుతూనే ఉంటుంది. అబ్స్ట్రాస్ అనే సముద్ర పక్షి చాలా దూరం వరకు చాలా ఎక్కువసేపు ఆకాశంలో ఎగురుతుంది. ఇది నిద్రపోతూనే ఆకాశంలో ఎగురుతుంది. దానికి 2 మెదడులు ఉంటాయి. ఒక మెదడు పడుకుంటుంది, ఒక మెదడు మెలకువలోనే ఉంటుంది అనమాట. ఈ ఒక మెదడుతో పనిచేస్తూ ఉంటుంది, ఒక మెదడు పడుకుంటూ ఉంటుంది. అలా ఇది డివైడ్ చేసుకుంటూ ఉంటుంది అనమాట. ఎలా అంటే తనకున్న 2 మెదడుల్లో ఒక మెదడు నిద్రావస్థలో ఉంటే ఇంకో మెదడుతో అది ఆకాశంలో ఎగురుతూ ఉంటుంది అనమాట. గబ్బిలం గురించి చాలా వింత విషయాలు ఉన్నాయండి. అందులో ఒకటి, కాళ్ళల్లో ఉండే ఎముకలు చాలా పల్చగా ఉంటాయి. ఇది భూమి మీద నడవలేదు. దీనికి కళ్ళు ఉండవు అని చాలామంది అంటున్నారు, కానీ నిజం కాదు. కానీ కంటి చూపు చాలా తక్కువ. ఇది నోటితో మల విసర్జన చేస్తుంది. ఇవి పాలిచ్చి పెంచే పక్షి. ఇది ధ్వని తరంగాలను ఆధారంగా చేసుకుని ఆకాశంలో ఎగురుతూ నిలకడగా, సమానంగా, స్ట్రేట్గా ఇది ఆకాశంలో ఎగురుతుంది.
ఇలాంటి విషయాలను మరిన్ని తెలుసుకోవడానికి మన ఛానల్ దుర్గాప్రసాద్ వ్లాగర్ ఛానల్ని సబ్స్క్రైబ్, లైక్, షేర్ చేయండి ప్లీజ్. థ్యాంక్ యూ వెరీ మచ్. బాయ్ బాయ్.